কইবে, বশির আলী কইবে। হারামজাদা সামনে আয়। সম্মানিত শ্রোতামণ্ডলী, আমারে তো সাইডে দি, আস্তে রে পুত, আস্তে। আমরা সিলেটি স্টার ইউটিউব চ্যানেলর যত শ্রোতাবৃন্দ আছইন, সকলরে সালাম, আদাব এবং শুভেচ্ছা। আজকে আমরার একটা নাটক অইলো ব্যতিক্রমী একটা নাটক। নাটকর নাম অইলো বুঝার দরকার আছে, না বুঝলে কিন্তু সমস্যা। হেমদি আমরার সিলেটি স্টার ইউটিউব চ্যানেলের শক্তিমান অভিনেতা, আমার খুব মায়ার ভাই। তো ইনো একটা ফেস ভাঙ্গিয়া দেই, এইন আমারে খালি উস্তাদ উস্তাদ করইন সব জাগাত। আসলে তো আমি এরকম কুনু কিছু না। তো আমি চাইরাম যে অন্তত আমি গান শিখি আর নাটকও নিজর মন থাকি শিখি, ঠিক আছে না নি? বা আমারও তো উস্তাদ আছইন, ইটা আপনারা জানইন আমার উস্তাদ কে। আমারও উস্তাদ ডাকো না। না, ঠিক আছে, ডাকবো। অখন বশির আলী, আমার শ্রদ্ধেয় চাচা হাজি হিরণ মিয়া, আর তুমি কিচ্ছু কও রে ফুতো ভাই। গিলিলাই? না, গিলবায় নে, পরে একটু কইলাও তারারে। আসসালামু আলাইকুম। পানি খাইবায় নে রে, অনো পানি আছে। সেলাইনর পানি। চেয়ারম্যানে লই আইছি পানি, খাইবায়। আপনারে আমি যেলান পারি ওলান ভোট দিমু। আসসালামু আলাইকুম। দেশ বিদেশর ভিউয়ার্স সকল, সব ভালা আছইন? আশা করি আইজকুর যে গল্পটা, আমরার আইজকে যে গল্পটা, লিমন, ওকে, ওকে। সত্যি, ইগু ভাইয়ে যেলান কইছইন, খুব ব্যতিক্রম না নি? বুঝার দরকার আছে। বুঝার দরকার আছে নাটকর নাম। কিন্তু ইগু সেই রকম একটা গল্প। আপনারা দেখবা গল্পটা অওয়ার পরে, আমরা কিন্তু নাটক করি বা করার পরে যে আপনারার কাছে সবটা ভালা অইছে না বাদ অইছে, আপনারা আমরারে দেখতা, দেখিয়া কইতা, কমেন্টর মাধ্যমে জানাইতা যে ভালা অইছে না বাদ অইছে, আপনারার লাগি আমরা কাজ করি। যখন আমরা অনেক কষ্টর বিনিময়ে একটা নাটক করার পরে আপনারার কাছে দেই, আপনারা দেখার পরে যেটুকু কইন, "যাও, ভালা অইছে, এগিয়ে চলো, আমরা আছি তোমার সাথে", তখন একটু মনো শান্তি পাই, আরাম পাই। তো আপনারার লাগি আমরা কাজ বানাই এবং আপনারা দেখতা, আমরার লাগি দোয়া করতা। আর ইনো আমার নানা আছইন, নানায় খাইতা করি মাতিছইন, মাতিবা। ও, নানারে খাবাইতা কই তো পেট মুটা করিলা, চেয়ারম্যানে খাবাইয়া কইরা ভোট দিতাম। আচ্ছা, কও চাই, খাইয়া ভোট দিতাম নি? খাই যে ভোট দে না। আমি খাইয়া দিমু। আছে বা না খাইয়াও দিবা। না, না, দিমু, কিতা মাতো নি? কথার লগে বার্তা কইলা। ও তো ভোট তো অবশ্যই দিমু চেয়ারম্যান। আর বিশেষ করি আমরার সিলেটি ইউটিউব চ্যানেল, না নি? সিলেটি স্টার। সিলেটি স্টার। ওবা বেটা, না কইলে তো কথা বাড়তো নায় বেটা। কথার মাঝে কথা না কইলে কথা বাড়ে কিলা? আচ্ছা রে পুত, বাড়াইলাম। লবণ দেও। আমার ফুয়া ইগু বড় বেশে বা, বুঝছো নি? খাওয়ার পরে টেঙ্গা দেও। ও, টেঙ্গা দেও। তো আমরা সিলেটি স্টারর, আমরা ইনো যতজন আছি, সবের লাগি আপনারা দোয়া করবা। আর আমরার চ্যানেলটা বেশি বেশি করি দেখবা। আমরা যে কষ্ট করিয়া আপনারার লাগি বিনোদন দিরাম, কিন্তু কিলা করলাম না করলাম জানাইবা আমরারে। জানাইবা। আর সবে সাবস্ক্রাইব করি আমরার লগে থাকবা। ও, আমরার চেয়ারম্যান, চেয়ারম্যান সাহেব নির্বাচনর কুনু ও সিঙ্গারা খাওয়াইছে না আমরা। নির্বাচন আমরা, আমরার কথা কইলাম। আরে সবে আমার দরকারে খালি সাবস্ক্রাইব বশিরে লইয়া। ইয়া আল্লাহ। অনর কান অনো কই দে। কাটাকাটি করে। গার বাণিজ্য তাইন মাররা। তারপরে কোর্ট খোলা নাই বিধায় আমরা মামলা করছি না। অদ্য শীঘ্রই এটা বৈঠক করমু, করিয়া তার এক সিদ্ধান্ত নিমু। হয় ভালা অইতো, আর নাইলে বাদ অইযিতে পারে। ইয়াল্লা, এই যে বাটে, চেয়ারম্যান সাহেব, এই যে বাটে গাইটা মারছো, বুঝছেন নি? কিমান আর বউ পাইতাম নায়, বশির আলীর কপালো কিমান বউ জুটতো নায়। কানে কানে কুকি কইলো, ইয়া সাইরান করিয়া আসছত। না, না, ছোট করি করছি তো, বড় করি এবো করমু, আপনে চেয়ারম্যান অওয়ার পরে। আচ্ছা, আমি দিমুনে লাগলে গাড়ি যখন লাগে লাগা আর। ইনশাআল্লাহ, খুশি অই গেছি। আমি যেটা কইতাম, সেইটা মিলে নাচ ভাই, আর আমরার উজ্জ্বল, উজ্জ্বল অইলো মেকআপ। আমি আসলে সত্য কথা কইতে গেলে আমার বিগত নাটকগুলার মাঝে খুবই কম মেকআপ ন্যাচারালি আমরা করছি। তো আজকে উজ্জ্বলরে চিন্তা করলাম, উজ্জ্বল আশা করছি যে ভবিষ্যতে তাইন থাকবা সব সময়। আর এদিকে রায়হান, আর আমরার চ্যানেলর নায়ক, নায়ক। মাই গো, মাই গো, মাই। শান্ত ছেলে, কিন্তু অশান্ত। আর ই বাউল শিল্পী নুনু গাজী, তাইন পয়লা নুনু গাজী, নুনু বাহ, বাহ, দেখি আবার তো, বাহ। ভালা আছো নি? যে সুন্দর গাড়ি। ও আটকিছলা তো। ও নুনু গাজী, তাইন পয়লা আইছইন। হয়, হয়, পয়লা প্রথম, আইয়া বইছি। প্রথম চ্যানেলো আইছইন। আর বিশেষ করি আমার বাবলু চাচা। আসসালামু আলাইকুম। আর সম্মানিত দর্শক মণ্ডলী, আসলে আমি বাবলু, star YouTube channel, Sylheti স্টার ইউটিউব চ্যানেলো কাজ করি, আমার ইকরাম চাচার চ্যানেল। অত্যন্ত ভালা মানর একটা চ্যানেল, ভালা নাটক, সুন্দর নাটক তৈরি করইন আপনারার লাগি। তাই মৌলভীবাজার থেকে এই কাজ করি। গত নাটকো আছলাম না, তারপরও তারা আমারে সম্মান করছে। সম্মান করছইন, তারার গেছে আমি কৃতজ্ঞ। এবং আজকে যে নাটকটা আপনারার লাগি তৈরি করলাম, সেই নাটকটা অইলো গিয়া বুঝার দরকার আছে। আসলেই ঠিক বুঝার দরকার আছে। আমরা না বুঝিয়া, না শুনিয়া অনেক কিছু আমরা সমালোচনা করি। যারা আমরা নাটক করি, আসলে আপনারার লাগি নাটক করি। আমরা সংস্কৃতিকে মূল্যায়ন করি এবং গ্রামর, গঞ্জর, বাজার হাট যা আছে, সত্য যে ঘটনাগুলা আমরা তা তুলিয়া ধরার চেষ্টা করি নাটকর মাধ্যমে, অভিনয়ের মাধ্যমে, আপনারা বুঝতা পারবা। তো বর্তমান সমাজো যেই রকম দুন্দুর বুন্দুর আরম্ভ অইছে, যেই রকম যে কালচার আরম্ভ অইছে, আসলে ঠিক নায়। সেই কালচারটা বুঝাইতে গিয়া আজকে আমরার এই নাটক বুঝার দরকার আছে, আপনারা দেখবা। এবং সিলেটি স্টার ইউটিউব চ্যানেলো যারা সাবস্ক্রাইব করছেন তারারও ধন্যবাদ, যারা সাবস্ক্রাইব করছেন না তারারও ধন্যবাদ। আমি আশা করমু আপনারা এই সিলেটি স্টার চ্যানেলটারে সাবস্ক্রাইব করবা আঙ্গুল মারিয়া, তাইলে আপনারার লগে থাকমু আমরা, আপনারাও থাকবা আমরার লগে, সুন্দর সুন্দর জিনিস দেখবা। ধন্যবাদ সবাইরে, আসসালামু আলাইকুম। নাজ ভাই, কউক্কা। তিনটা উপদেশ দেই হকলরে, কামো লাগবো। জি ভাই। ভাত খাওয়ার বালা পাও। জি, না, ঠিক আছে। ভাই, পানি দিন তো। পাঁচ ওয়াক্ত নমাজ খান তো আমরা হকলে পড়তাম। আলহামদুলিল্লাহ। ইনশাআল্লাহ। এলাকার পরিবেশ কিছু আগুয়াইছে, আরো আগুয়াইবো। জি ভাই। ওয়াজ নসিহত বেশি অর ইয়াত। জি ভাই। আমরা তো গত নাটকর দেখা দেখি ওয়াজ অর, ফাড়ায় ফাড়ায় অর, ওয়ার্ডে ওয়ার্ডে অর, আরো অইতো। আমরা কামনা করি অইতো। জি, জি। আর দুই তিনটা জিনিস কইরাম, না কইলে পাররাম না, এখানে চেয়ারম্যানের তো একটা দায়িত্ব আছে। জি, জি। এখন কিছু চেয়ারম্যানে তো নষ্ট করিলায়, কিছু চেয়ারম্যানে বার করিয়া দেয় কথারে। আমরার এক নম্বর দায়িত্ব অইতো এলাকার গরিব গুড়ারে দেখতাম। জি ভাই। দেখতাম, সাহায্য করতাম। জি, জি। আর যারা অপসংস্কৃতির লগে কিতা কিতি বার অইছে না, কিতা কিতি খাইন যেন, সরকারে একটা উদ্যোগ নিছে। মাদক। মাদক, মাদক। এরা ওটা বাপ চাচা খাইন। ওতারে বাপ চাচারে দিনো আনো। পাঁচ ওয়াক্ত নমাজর কথা কইয়া দো ফরক। সকালে ফজর নমাজ পড়িয়া সূরা ইয়াসিন ফরক, সূরা রহমান ফরক। নেকি শেষ নাই তো বা। জি, জি, জি। আমি আসলে চেয়ারম্যান সাহেবের লগে একমত। আসলে খুব সুন্দর কথা তাইন কইছইন। আমরা আরো বিশেষ করি অপসংস্কৃতির বিরুদ্ধে আমরা যাতে এই সোচ্চার হই। আচ্ছা, এবং যেহেতু অপসংস্কৃতির কথা একটা আইছে, আমার হাসান রাজা আও, সামনে আও। হাসান রাজা, আসো, আসো। এই, তোমরা কথা কইবা না। কথা কই না। অপসংস্কৃতির কথা যেহেতু ইখানো তারা তুলি দিছইন বা আইছে, আমি একটা কথা আপনারার লগে শেয়ার করতাম চাইরাম, সিলেটি star YouTube channel, এটা আমি ইকরামউদ্দিনর চ্যানেল। এবং ইকরামউদ্দিন নামে আপনারা জানেন যে আমার আরেকটা চ্যানেল আছে, সেটা হলো বাউল গানের, এটা হলো আমার নাটকের। অপসংস্কৃতি বড়, মানে, দূর করবার লাগি আমরা নাজ ভাই সত্য কথা যেখান, আপনে যদিও সংস্কৃতি মনা মানুষ না অইয়া থাকইন, বাট নাটক বালা পাইন, বিশেষ করি সিলেটি নাটক, যার কারণে আপনে আমারে মূল থাকিনও কইছইন যে আমরারে একটা চান্স দিও বা কিতা করি। তো আমি ওখান কইতাম চাইরাম যে বর্তমানে বাউল গানের করুণ অবস্থা, ইদানিং বেহাল দশা। ইদানিং কিছু বাউল শিল্পীরা এরা বুঝিয়া না বুঝিয়া বেফাস কথাবার্তা কই আমরারে খুব একটা হুমকির মুখে ফালাই দিছইন। বিভ্রান্তি করে। বিভ্রান্তি করা। কিন্তু কোনো বাউল শিল্পী জেলো থাকুক, এটা আমরা চাই না। কোনো বাউল শিল্পী বিপদো থাকুক, এটা আমরা কোনো সময়ও চাই না। বাট আমার কথাটা হইছে, তুমি তাইন দরকার নাই এইভাবে বেফাস কথাবার্তা কওয়ার, আর সমাজরে, দেশরে একটা হুমকির মাঝে ফালানির। এখানে যারা নাট্যকর্মী অকল আছইন, আমি একজন বাউল শিল্পী, আমি নাটক শখের বশত করি। আমি অউ কথা কইতাম চাইরাম যে দেখলাম গিয়া মুচকি হাসি চ্যানেলর মাঝে হামাইয়া যে নাটক নিয়া কিছু কথাবার্তা, পক্ষ বিপক্ষ নিয়া কথাবার্তা কইছে। একটা কথা কইতাম চাইরাম আমরা সকলে, হমুক মিয়ায় যদি, মানে, কথা কয় কিতা, শিয়ানোর ইশারা আম্মকের ডেক্কা, হমুক মিয়ায় যদি নাটক কইরা থাকইন, আমরাও মোটামুটি দু চাইরটা করছি। ও দেখলাম কতদিন আগে আমরার জনপ্রিয় নাট্যকার কাট্টুশ আলী, ও তান এক নাই নাটক আমি অভিনয় করছি, মাজর বেন্দা, বুঝছো নি? ও ওটা কিছু কিছু কাটি কাটি আইনা, ও হে এটারে গুলাটে করি লিছি। কয় মাজর বেন্দা আবার কি জাত নাম? কেনে মাঝেদি বেন্দা মানষে ফালায় না? হ্যাঁ? ইটা হে বুঝে নি? হে বুঝতো না তো, হে বুঝতো না, হে আখতা ধরিয়া নু। যাই হোক, আসলে বাড়িত যাইতে হইব তো, বাড়িত গেলে খবর পাইব যে দুয়া মাজর বেন্দা কিতা। আসলে আমি ভাঙ্গিয়া দেই তোমার দানরে, বুঝারও ভুল আছে কিছু। জি অয়, ওটার লাগি কইলাম বুঝারও দরকার আছে। ঘরর আগর আমলি মানষে দরজাত মাঝে দিতা। দুইটা ও কইরাম চেয়ারম্যান সাহেব, বাড়িত যাওয়া লাগবো, গাঁও ওলা কুচা মারি তুলিলায়, তো বেন্দা ছাড়া আর একটা আছে, দরজা লাগাইয়া উরকা মারা। বার হইছে সিলকারি। এই অটোর দরজা, সিকিউরিটির দরজা, এটা বাবা আছিল না আগে। জি। আমি thank you, না, আর কওয়া কই নাই, অনেক সময় হয়ে গেছে, আপনারারে মানে বিরক্ত করলাম, সরি, আমরার ভুল ত্রুটি হইতে পারে, ক্ষমা করবা। আর যারা যারা মানে ভুল কথাবার্তাগুলা কাটি কাটি নিয়া অমুক কানো ওটা করুন, ওটা করুন, ও বিষয় নিয়া ওই আজকের আমরার নাটক। ইকরামউদ্দিন, জি। এখান কথা কই আমি, শেষ করে সময় তো, জি। আমরাও যাইতাম কি, স্কুলর টাইম অই যার। জি। তে আমরা শপথ করি, পরার বিরোধিতা করতাম না, জি, জি। পরার বিপদ গাইতাম না, পরর ক্ষতি করতাম না। আমরা ইটা সকলে আত তুলিয়া শপথ করলাম যে কুনুদিন আমরা মানুষের কুনু গিবত করতাম না, কুনু হিংসা করতাম না, নিন্দা করতাম না, দেশের কুনু ক্ষতি করতাম না। দিনও সব। ইনশাআল্লাহ। জয় হোক বাউল গানের, জয় হোক সিলেটি নাটকের। ধন্যবাদ। দূর হোক অপসংস্কৃতি।